사버리카! 쇼피 타일랜드, 둘, 셋! 투 더 월긍 엘스트리트! 안녕하세요, 엘스트리트입니다! 드디어 저희 엘스트리트 127의 6번째 정규앨범 워크가 발매되었습니다! 이번 앨범에는 한층 더 확장된 저희의 음악 스펙트럼을 보여드릴 수 있는 총 11곡이 수록되어 있는데요 그 중에서도 타이틀곡 삐그덕은 엘스트리트만의 스타일로 삐그덕되면 저희만의 길을 걸어가겠다는 자신감을 담고 있는 곡입니다 가사와도 너무 잘 어울리는 2000년대 초반에 낭만을 담은 사운드가 아주 매력적인 곡이기도 한데요 올드스쿨 힙합 바이브를 녹여낸 퍼포먼스와 뮤직비디오도 많은 관심 부탁드리겠습니다 저희 새 앨범 워크를 들으시면서 엘스트리트 7부도관 걸어온 바자치도 함께 돌아보고 더 앞으로 걸어갈 기대를 시승욕을 모두 함께 해주실거죠? 수록곡까지 모두 빠짐없이 즐겨주시고요 그럼 지금까지 엘스트리트 7이었습니다 안녕 고맙습니다 고맙습니다